스프라TV. 안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 벽난로를 사용할 때 절대 하지 말아야 할 4가지를 소개해 드리겠습니다. 그럼 시작해 볼까요? 첫 번째, 화실 유리를 칼로 긁어내는 것입니다. 벽난로 사용 시 그을음이 유리창에 달라붙어 잘 안 닦인다고 칼로 긁는 분들이 계십니다. 클린 윈도우 시스템이 장착되지 않는 벽난로는 유리창에 그을음이 낄 수 있습니다. 이럴 경우 티슈에 물을 묻힌 뒤 젤을 묻혀 닦아주시면 간편하게 제거됩니다. 이렇게도 안 되는 경우에는 벽난로 내열 유리 전용 클리너를 구입 후 유리창에 뿌려주신 뒤 티슈를 그 위에 올려 그을음을 불린 뒤에 닦아주시면 됩니다. 유리를 칼로 긁으면 추후 그을음이 기스난 곳 틈 사이로 끼기 때문에 결국 유리창이 더 까매질 수 있습니다. 두 번째, 불을 지필 때 적절하지 않은 연료를 사용하는 점입니다. 예를 들어 플라스틱, 합성 재료 또는 페인트가 있는 목재는 절대 사용하지 말아야 합니다. 또한 쓰레기를 태우는 것도 절대 안 됩니다. 이러한 물질들은 많은 연기가 발생해 연통이 빨리 막히고 벽난로 내부를 손상시킬 수 있습니다. 건축자재 잡목은 약품으로 방부 처리가 되어 있습니다. 태울 때 그을음이 많이 나기 때문에 절대로 사용하시면 안 됩니다. 벽난로용으로는 참나무만 사용하는 게 가장 좋습니다. 만약 참나무 외에 장작을 사용하시려면 송진이 없는 장작을 사용하시면 됩니다. 세 번째, 과열입니다. 벽난로는 따뜻한 분위기를 만들어주지만 많은 양의 장작을 한꺼번에 계속 넣으며 오랜 시간 동안 과열하면 좋지 않습니다. 많은 장작으로 인해 너무 뜨거워진 온도는 벽난로를 손상시킬 수 있고 수명도 줄어들기 때문입니다. 안전하게 사용하려면 적당한 양의 장작을 투입하고 불 조절기를 중간 정도로 맞추고 사용하시는 것이 가장 좋습니다. 네 번째, 장작을 화실 안으로 던지는 행위입니다. 장작을 넣을 때 뜨겁다며 화실 안으로 세게 집어던지는 분들이 계십니다. 벽난로 내부는 내화재로 감싸 있습니다. 이 내화재는 기본적으로 단단하나 지속적으로 충격이 가해지면 균열이 생길 수 있습니다. 내화재 파손 시에 교체가 가능하지만 잘 다루어서 사용하시면 오랜 기간 사용하실 수 있습니다. 자, 오늘은 벽난로를 사용할 때 절대 하지 말아야 할 4가지 사항에 대해 알아보았습니다. 벽난로는 겨울철에 따뜻함을 주는 훌륭한 난방기기지만 올바르게 사용하는 것이 무엇보다 중요합니다. 오늘 알려드린 팁들을 참고하셔서 항상 따뜻한 겨울 보내세요. 댓글로 궁금한 점이나 추가로 알고 싶은 내용을 남겨주세요. 감사합니다.